야, 그만 좀 돌려. 미안하다. 안 돌릴게. 제발 그만해. 진짜 안 돌릴게. 그만 돌려. 미안하다. 진짜 미안하다. 진짜. 차라리 이걸 갖고 놀아. 이거? 응. 이거 뭔데? 한번 만져봐. 손이 심심할 때, 집중할 때 나도 모르게 나오는 꼼지락거리는 습관. 오늘의 펀샵 상품 피젯 큐브. 정서불안 아이템 피젯 큐브. 돌리고 누르고 비비고 굴리는 다양한 행동을 이 큐브로 해결하세요. 롤, 스핀, 클릭, 글라이드, 플립, 브리드. 총 6가지의 기능을 4가지 색상의 큐브로 즐기세요. 모양이 비슷한 액션캠과 혼동하시면 안됩니다. 피젯 큐브. 구매와 자세한 내용은 펀샵에서 확인하세요.